กูบ่ได้อยู่ ข้อความยังเด้งเข้ามา พอดับปิดออกไป กำลังเว้าอยู่พี่น้อง เว้าพื้นอันอยู่มุกหั่นแหละ ไปถ่ายรูปเฮือนรูปซาน เฮือนก็บ่แม่นเฮือนข่อย บ่แม่นสมบัติข่อยนะ พากันไปเฮ็ดแบบนั้นฮะ ถ้าแน่จริงนะ คือบ่ขี่รถเข้าไปชนไปเลย ไปถอนละครัวนั่นออกมา ถ้าสู้เก่งนั่น สู้เฮ็ดแบบนั้นนะ สู้ก็ถ่ายทอดออก สู้จะมีคนยอดเบิ่งหลายๆ ยอดเบิ่ง 2-3 พันน่ะมันกระจอก อันสู้ไปเฮ็ดนั่นนะ ถ้าเกิดว่ากูบ่ได้อยู่แล้วเฮ็ดอะไร เป็นสู้ไปเฮ็ดแบบนั้นนะ กูบ่ได้อยู่เฮือนหลังนั้นแล้ว บักเฮ็ดบักแดงน้อย สู้บ่เห็นแล้ว คือกูบ่อยู่แล้วบัดนี้ ไปถ่ายมั่วซั่วบ่ฮู้เรื่องหยังนะ บอกกูถามสู้แหน่ ว่าข่อยนี่ถืกไล่ออก พี่น้อง ก็แม่นละ กูไล่ออก กูย้ายหนีแพงจากหั่น บักแดงน้อย กูเอาไปซี่หม่องอื่นแหละ เอาไปเสื่องหม่องอื่นแหละ บักแดงน้อยก็ได้ เอฟซีก็เบิ่งแหน่ เวลาข่อยเฮ็ดคลิปเฮ็ดหยังก็อย่าสู่หูหนวกตาบอดหลาย เบิ่งที่ข่อยถ่ายทอดออกไปแหน่ แม่นหยังก็ได้ อย่าสู่ไปเชื่อเนี่ย บ่เป็นเรื่อง บ่เป็นเรื่องนะ มาคอมเมนต์อันน้องมนต์ มัน อันแดงน้อยจะอยู่ยังไง แดงน้อยไม่เห็นมีช่องแฉเขาไปถ่ายเอานู่นเอานี่แล้วไม่เห็นแดงน้อย อ้าว อยู่ยังไง บางคนว่า มันเอาไปปล่อยวัด แต่มันเอาไปขาย ว่าซั่น มันขายได้อยู่บ่ ถ้าขายได้กูสิขาย บักแดงน้อยนะ ซื้อให้แหน่เด้อ กูสิขาย 100,000 บาท บักแดงน้อย ไผอยากได้หามาซื้อให้กูแหน่ กูสิขายมันซะ คนมันไม่มักหรอก ไปล้วนเนื้อหาในหัวใจ แล้วยังไง แดงน้อยไม่เห็นมีช่องแฉเขาไปถ่ายเอานู่นเอานี่แล้วไม่เห็นแดงน้อย อ้าว อยู่ยังไง บางคนว่า มันเอาไปปล่อยวัด แต่มันเอาไปขาย ว่าซั่น มันขายได้อยู่บ่ ถ้าขายได้กูสิขาย บักแดงน้อยนะ ซื้อให้แหน่เด้อ กูสิขาย 100,000 บาท บักแดงน้อย ไผอยากได้หามาซื้อให้กูแหน่ กูสิขายมันซะ คนมันไม่มักหรอก ไปล้วนเนื้อหาในหัวใจ แล้วไปขาย เอาไปขายรถอันนี้ ยังก็รถหลุดโบกกับรถเก๋ง พี่เพชรก็หลุดโบก โอ้ยเนาะ บักแดงน้อยมันอยู่ดีมีสุขอยู่พี่น้อง บ่ต้องห่วงดอก เมื่อวานข่อยก็เพิ่งจะส่งเงินไปเมื่อวานนี่ ส่งเงินไปเมื่อวานนี่ ไปซื้ออาหารเม็ดให้เพิ่น ผู้ดูแลให้อาหารหมดแล้วนะคะ เพราะว่าพอดีเพิ่นก็เอาข้าวให้นำแล้วอะ แล้วมันกินน้อยมากเลยแล้วอะ กินข้าวบ่หลาย เขาเฒ่าแล้ว ข่อยก็ส่งเงินไปเมื่อวานนี่ ส่งเงินไปซื้อหัวอาหาร 800 เมื่อวานนี่ จะสิว่าแนวใด ทั้งเลี้ยงหมาทั้งพี่สัง อาศัยเพิ่นนี่แหละพี่น้อง ถ้าข่อยบ่แพงมันบ่นั่น มันข่อยบ่มานั่งเสียเงินเดือนหนึ่ง 1,000 กว่าบาท 1,000 กว่าบาทดอกกับบักแดงน้อยนะ เอาไปปล่อยวัดแล้วมั้ง ถ้าวัดรับก็สิไปปล่อยอยู่ ก็มันยากอะไรกับบักแดงน้อยนี่ หรือว่าสู้ไปสู้เห็นมันสู้กระจับมันขึ้นรถเอาไปเลี้ยงให้กูหน่อยเด้อ เอฟซีก็จักโสสน บางคนก็คนดีๆ นี่แหละก็โสมาถามแบบไปเชื่อเรื่องแบบมันเฮ็ดหยังมา มันก็มีแต่พวกโกหกตอแหล พวกลวงโลกทั้งนั้นนะ พวกที่ตัดต่อคลิปนะ นั่นแหละพวกลวงโลก พวกบ่ฮู้ความจริงนะ นำเอาเรื่องคนอื่นไปเฮ็ดเสียๆ หายๆ นะ นั่นแหละลวงโลก สู้ยังบ่ฮู้จักลวงโลก พอได้เงินอันโอนนะ สู้ยังบ่ฮู้จักนั่นแหละ ไอ้พวกตกทรัพย์ของแท้นะ พวกหากิน พวกบ่มีมันสมอง พวกไร้ปัญญา นั่นแหละพวกไร้ปัญญา พวกบ่มีมันสมอง พวกบ่มีความคิดความอ้อม หาเอาคลิปคนอื่นมาหาแดกหากินนะ เพื่อจะได้ยอดโอน นะ มานั่งป้อยนั่งด่าคน เป็นจังซั่นเป็นจังซี่ โดยที่ตัวเองน่ะบ่ได้ดีจักดีนะ นั่นแหละ พอด่าถืกใจก็มีหมาโอนให้ บัดนี้มีอีเฒ่า มีอีเฒ่าใกล้ตาย ย่านบ่ได้ใช้เงิน อันย่านใช้เงินบ่เบิดเด้ ก็เลยโอนเงินให้ พวกแก๊งหีหงอกทั้งหลายก็โอนเงินให้กัน กูมี กูโอนเอา กูภูมิใจเด้ กูภูมิใจ เพราะกูตาย เดี๋ยวกูจะตายแล้วกูก็ไม่ได้ใช้เงินแหละ กูก็รีบเอาเงินปล่อยเงินออก ว่าซั่นซะ เฮ็ดได้ซะ อีพวกเฒ่ามักย่องเด้ พวกเฒ่ามักย่องโอนเงินให้คน เฮ็ดได้ซะ โอนแล้ว แล้วก็ผิดกันแล้ว หยุมหัวกัน กัดกันแหละบัดนี้พี่น้องเอ้ย บ่ถืกใจแล้ว อันนี้มันก็บ่แม่น อันนั้นมันก็บ่แม่น ก็ผิดกัน กัดกัน โตเหี้ยเฮ้ย เอาส่ำนี้นะพี่น้องเอ้ย สิไปหาอาบน้ำ หลายเรื่อง เนาะ พ่อใหญ่เพชร ก็มาแต่วันเกิดแม่หมอนเนาะ ม่วนขนาดพี่น้อง เมื่อคืนพากันร้องเพลงอ้ายน้อง พบหน้าพบตากันม่วนหลายเด้อพี่น้องเด้อ คักหลาย บัดนี้ก็สิมาตอบพวกกันคอมเมนต์เอฟซีเนาะ หลายเรื่องอยู่พี่น้อง เรื่องอยู่ฝั่งไทยแน่ เรื่องวันเกิดแม่หมอนแน่ บางคนก็ว่าวันเกิดปลอม วันเกิดบ่ตรงนู่นนี่นั่น ปีหนึ่งเกิดสองเทื่อ บัดเห็นแม่หมอนจัดวันเกิดปีละสองเทื่อบ่ จังว่าว่าปีหนึ่งเกิดสองเทื่อ ข่อยก็คือเห็นลาวจัดปีละเทื่ออยู่ ลาวก็เฮ็ดปีละเทื่อวันเกิดลาวนะ แต่สิปลอม มันสิตรงวันเกิดหรือมันบ่ตรงวันเกิด มันบ่ใช่ปัญหาคนเฮานะ แต่ถ้าภายในปีหนึ่งเจ้าก็อยากเฮ็ด เจ้าก็เฮ็ดวันเกิดเจ้านะ มันบ่ได้จำเป็นว่าต้องไปตรงตามวันหรือตามเดือนตามพาสปอร์ต พาสปอร์ตลาวนะเขาจะเฮ็ดผิดเพี้ยน สิบอกไว้ให้ มันบ่ตรงคือของข่อยก็ยังบ่ได้ตรง ข่อยต้องมาแก้ใหม่ เฮ็ดหัวใหม่เบิดเดี๋ยวนี้ค่ะ ตรงกับของข่อยแล้ว นะ จะมาเว้าให้กันเถาะว่า โอ้ย วันเกิดปลอม วันเกิดบ่แม่นวันเกิดก็มาจัดนู่น พวกหลอกลวง แก๊งหลอกลวงนู่นนี่นั่น เขาก็เฮ็ดเองละวะ เขาบ่ได้ไปหลอกลวงคนอื่นมาเฮ็ดละวะ คำว่าหลอกลวง มีคนโอนเงินให้เป็นล้านเป็นแสนแบบนั้นฮะ ก็คืออยู่แบบนั้น หลอกเอาเงินเขาแบบนั้นฮะ อันนี้เขามาหลอกไปสร้างซื้อกับข้าวกับน้ำราคา 1,000 2,000 ก็คือว่าแม่หมอนอันให้แม่หมอนน่ะ เห็นคอมเมนต์มาในช่องข่อย อันสาวมน ให้แม่หมอนน่ะเก็บเงินไว้แปลงเฮือนลาวเถาะวะ อย่าสู่ให้ลาวเอาเงินมาเฮ็ดวันเกิดเถาะ แปลงเฮือนน่ะมันใช้เงินหลักแสนหลักล้านนะ แปลงเฮือนมันใช้หลักแสนหลักหมื่นก็ยังเฮ็ดบ่ได้ คำว่าเฮ็ดเฮือนน่ะ ถ้าทำเฮือนน่ะมันต้องหลักแสน หลักแสนบาทนะ บ่แม่นแสนกีบอีก การที่เจ้ามาแนะนำนะ เฮ็ดวันเกิดแล้วก็เฮ็ดเงินดำ 1,000 2,000 บาท ซื้อแนวอยากแนวกิน เค้กก้อนละ 100 กว่าบาท ทุกของผู้เฒ่า บั้นปลายชีวิตแล้ว แม่หมอนก็ได้ จักสิไปเว้าไปยากเฮ็ดหยัง ว่าเพิ่นแปลงเฮือนน่ะ ถ้าคนมีน่ะบ่ได้ถ่าเจ้ามาบอกดอกนาง ข่อยเฮ็ดให้แม่ข่อยแล้วถ้ามีนะ บ่จำเป็นต้องให้คนอื่นคนนอกน่ะ ซุเจ้ามาบอกดอกว่าเฮือนเป็นแนวนั้น ถึงมันสิเป็นแนวใดมันก็อบอุ่น เพราะมีลูกมีหลานอยู่นำ นะ คำว่ามีเฮือนงามมันบ่ได้มีความสุขดอก ถ้าบ่มีพี่มีน้องมีลูกมีหลานมาหุ้มตุ้มหุ้มโฮมกันน่ะ เป็ดอีนี่ วันที่หยังนี่บ่ฮู้นี่ วันที่ 5 เดือนมีนา อันนี้อีกไม่กี่เดือนนี้ ก็ถึงวันเกิดเจ้าอีก แล้วบ่าวเพชรจะบอกว่า ก็จะซื้อซี้นโลนึงให้เจ้าแค่นั้นแหละ เดี๋ยว อันนี้จากคำบอกของแม่นะ เกิดวันพฤหัสที่ 5 มีนาคม ตอนช่วงกำลังจะใกล้เที่ยง เออ แดดจัดๆ ถึงว่าเป็นคนผิวขาว เนอะ วันพฤหัสวันที่ 5 มีนา 2524 เออ เออ ปีลิงว่าท่านเนี่ยว่าเรื่องพี่หมูว่าจำไว้ครับพี่น้อง ปีไก่ ปีไก่บ่ แต่ว่ามันเช็คอยู่ใน ปีลังกา ปฏิทินได้พี่น้องภรรยา เออ ปีลังกา วันที่ 5 มีนาคม พุทธศักราช2524 ตอนกำลังจะใกล้เที่ยงแดดจัดคน เออ แบบว่า นั่นแหละ ตามนั้น นั่นแหละ ข้อยซื้อซี้นโลหนึ่ง เค้ก ให้เข้าใจคือว่าหนึ่ง เฮาเป็นคนเฮ็ดยูทูบเบอร์นำครอบครัวของเฮาเนี่ยเฮ็ดเฟซเฮ็ดยูทูบเบอร์ เฮาก็อยากให้พี่ให้น้องมีกิจกรรมร่วมกัน พอดีอีแม่แล้วก็ พอดี อีปอบ มึงให้เฮ็ดหยัง มึงซึ้งใจบ่ อีสันดาน แม่มึงอันงานวันเกิด ใกล้งานวันเกิดผัวมึงบ่ หมุนกันอ่อนน้อยน้อย อีปอบขอทานเงินสร้างบ้านก็ว่าโลด อีเวรมึงเอ้ย มันมาเฮ็ดบ่แฮง นางมนต์กับพ่อแฮงแล้ว โอ้ย อย่าคิดแบบนั้น คิดว่าพวกเขาเฮ็ดกิจกรรม มันม่วน มันเป็นปาร์ตี้กันเล็กๆน้อยๆ ความสุขเล็กๆน้อยๆ อย่าขัดขวางหลายเถาะ เออ หรือว่าตัวเองบ่มี มันบ่มีไผไปขัดขวางดอก สูเว้าอยู่นี่ สูโยนหินถามทาง สูอยากให้คนมาซอยสร้างบ้านแน่สู ชาวบ้าน มันบ่มีคนไปถามหนังหน้าสูดอก กูปอบสู สิ้นเปลือง เขาฮู้จักสันดานสูเบิดแล้ว จะมาหาเว้าเถาะกูคุย อันนั้นบ่เป็นการบอกด้วยความหวัง หรือมุกเป็ด คอมเมนต์แบบนั้น สูสิเว้าว่าขอทาน ที่ดินมันก็อยู่ได้แล้ว ไผสิไปถามข้อปอดหนังหน้าแหล่บอกสูอยู่หั่น คนเฮาอย่าไปยึดติดว่า สูเสียคนอยู่ติหั่นนี่ สันดานสูนั่นน่ะ ไงบ่มีเพื่อน บ่มีเฮือนหลังใหญ่ บ่มีเพื่อน บ่มีฝูง บ่มีพี่ บ่มีน้อง มันก็อยู่แบบบ่สบายใจดอก เขายกตัวอย่าง อยู่แบบเหงาๆหั่นแหละ พี่น้อง เขายกตัวอย่างให้ฟังเลย คนมีเฮือนหลังใหญ่ ถ้าเกิดมื้อใดมื้อหนึ่งเจ้าบ่มีเงินในบัญชีเนี่ย มื้อใดเจ้าลำบาก เจ้าก็สิประกาศขายเฮือนเจ้าคือเก่า คือกูนี่แหละเนาะ แม่น คือมึงนั่นแหละ อีปอบ เพราะว่างานการใดในโลก